สบายดีจ้าพี่น้อง สบายดีสุขุสุขคน ก็สวัสดี อยู่นำคลองคือเก่าแล้ว มาหาซื้อปลา เป็นแม่ค้าให้ผู้อื่น ได้บ่ปลานะ เขาว่าผู้ใดได้ปลายาง มีผู้ใดบ่ บ่ไปดัง บ่มีผู้ใดปลายางบ่ จักรินข่าวสาว ผู้ใดปลายาง ผู้ใดปลายางนี่แหละ อยากซื้อไปกิน ได้ปลายังซะ เอาหั่นแหละ เอาเบิดอะไรได้เฮ้ย ปลาน้อย มีทุกปลาเอาหมด สบาย ลงมาซื้อปลา ปลามองหาเลย รู้ได้หลายวะ รู้ได้ปลามองหา เอาลอยได้อยู่ยังไง ตัว 70 มันเลิกได้ลูก แล้วเอาไปเลย บ่แม่นมันเริ่มขึ้นอีกแล้วบ่ ปลานี่ได้หลายเติบเด้นี่ นี่จ้า ปลามาแล้วจ้า ปลา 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 ปลาปาก โอ้ย มีแต่งามๆเลย เอามาเอา ให้อีกแล้ว มา เฮาสิไปติดให้ก็ได้ มาเด้อ ไผมีหน้าที่ย่อลงมาย่อ เอาปลามาขายได้ไหมล่ะไผ เดี๋ยวเพิ่นมาซื้อแล้ว ปิ้งน้ำไปขีดหนึ่งเด้อ เบิ่งเท่ากันเด้อ เจ้าบ่มั่นใจเจ้าก็เอาไปติดจริงเจ้า เอาจริงลงมา จริงใหญ่ลงมาโลด เอาจริงอ่ะ มาแล้วก็ 3 โล 5 ติดแล้วก็จด จด จด แล้วเอาขึ้นไป ติดใหม่อยู่แล้ว มันจังเฮาบ่ได้จื่อเด้อ จดไว้อยู่บ่ จะจดจะไปนั่ง หรือว่าเอาขึ้นไปติดอยู่พุ่นก็ได้แหละ แต่จด 3 โล 5 ขีด บ่ได้ 3 โล 5 น่ะ ทิ้งข่อยนี่นะ โอ้ย มันสิเป็นหยังเขาติด ติด ติด แม่นบ่ล่ะติดตัวนี้น่ะ ติดใหม่ จดใหม่ แล้วโตกันจังมาเคลียร์เงินตามกิโลคืนเต็งโลด มันจังบ่งงเฮ้ย ติดใหม่แล้วก็จดใหม่โลด อันนี้ 3 โล 5 มา คือมาเอาเงินอยู่เทิง ปลา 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 เออ ปลาแหล่น้อยก็มีเนาะ ถิ่มลงหนองนี่ เออ ยังปลาอันนั้นเด้ ยังปลาแหล่ตัวนั้นเด้ ตัวสิไปติดอยู่ไส ปลา ปลากล้องเด้ เอาขึ้นมาพี่ปลาดัน ย่อไว้ เอาขึ้นมาพี่ มาเทซะก่อนแล้ว เอาถุงแงงเจ้าอะไรมาติดโลด เอามาเบิดถุงแงงนั่น เขามาเทใส่ถังเลย เขาติด เขาเทใส่ถัง เอาปลาหลายบ่ เออ เราจะปลาปานตายเด้อเฮ้ย เอาถุงแงงมาเปรียบแล้วจะเอาถุงแงงมาเปลี่ยนเอา บ่ได้ถามมันซ้ำ ปลาบาทละโลเท่าใด ปลาบาทละโลเท่าใด ฮะ มาดูปลาพี่น้อง มีถุงแงงเดียวบ่ ซื้อปลา ซื้อปลา นี่จ้ะพี่น้องจ้ะ ปลายังคือ ฮะ โลเท่าไหร่ จักโต เอาขึ้นไปรถนะปะ สิบอกให้มันซื้อแล้ว ปลาพี่น้องปลา เพิ่นมาในสองรอบ ปลาตัว ตั้งมาอันนะ มาทั้งหมู่นี่ แม่น ถอยลงมาอีก จะแม่นว่าจอดให้ย่อไปไกลได้ ถอยลงมาพีโลดบ่ได้บ่ ก็ใส่ย่อไปไกลก็ถอยลงมาพีโลด นี่นะ ถอยลงมาฮอดพีโลดนี่นะ ด้านบ่ ด้านก็จอดไว้ด้าน ลงมาหาซื้อปลา พาเสี่ยวลงมาซื้อปลาพี่น้อง เสี่ยวมาตั้งแต่พู้นแหละ มาแต่บ้านบ่าวบอยพู้นแหละ คันไผจำได้สิ เพิ่นเคยถ่ายคลิปคู่กับไปอันนั้นอยู่ เสี่ยวสมัยใดละเอียดเสริมสวยนำกัน พาเพิ่นมาซื้อปลา บรรยากาศคือฝนสิตก มีฝนตกใกล้ที่มา เธอคิดถึงฉันไหม เธอเมื่อวันจันทร์ที่แล้ว ปลาน้อยกำลังขึ้นบ่เนาะ ปลาบ่จ้า มาเอาปลา แม่นะ เอาปลาอ้าย ไปดีกว่า มาซื้อปลาจ้า หักงามปลามื้อนี้นะ ปลาน้อยให้ได้ ปลาน้อยได้ปลาจักโลก็ได้ 9 โลเด้อเนาะ ปลาน้อยได้ 9 โล 6 เด้อเนาะ โจมโลด ปลาขาวน้อย พวกปลาน้อยนี่ จังวะ เอ้ย บ่เป็นหยัง เขามีหาง ข้าก็งง ได้ 9 โล บ่เฮ้ย โจม เจ้าละจักโลโบอันนี้นะเจ้าว่า สี่ 5 โล 2 5 โล 1 บ่ อันปลานี่เจ้า เอาขึ้นแล้วปะ เออ นี่เขาใส่กันน่ะ ฮะ คนละเจ้าบ่เจ้า คนละเจ้าได้ จ่ายทีละเจ้าเดี๋ยวงง บ่เนาะ เพิ่นขึ้นหรือเปล่า บ่แล้วมันสิ บ่แล้ว ติดขี้ดินหนักกว่าเก่าเลยเว้ย เอาเทใส่ เอาทุกอย่างที่เจ้าใส่เอา 2 ขีด 2 ขีด อ้าย 2 ขีด ส่วนใหญ่ถุงใหญ่อยู่ที่ 2 ขีด แม่น 4 โล 9 4 โล 9 เอาขึ้นซิงแล้ว 588 บาท บวกกับอัน 98 บาท ดูซื่อๆ 2 โลเป๊ะเลย 2 โลป่ะ เออ เด้ 98 บาทเลย โดย โดย นี่ โอเค อันของอ้าย โอ้ เบิ่ง 686 เออ 690 เอาแต่ 680 ไปเลยเฮ้ย เอาแต่นี่ 2 โล จังเคลียร์ง่าย เคลียร์ทีละเจ้า เอาจักโตเจ้าเอา ตัวเดียว กระเจ้าบอกคือหมานแท้ บักเต้น่ะได้ปลาเป็น 10 บาทครับว่าพี่อ้ายไพ่น่ะกะมันมา มันดีด อ้าว พี่อ้ายไพ่น่ะหมานซุมื้อเนาะ ลาวน่ะสัปดาห์แท้บ่ เออ มื้อนี้ได้ 5,000 ปลาย อันนี้ว่าพอได้ปลาเคิ่ง มื้อนี้ก็ได้ปลาบักหลายๆ จังได๋ ว่านี่ 4,500 มื้อนี้เราก็ได้หลาย เอง 5,000 ปลาย อ่ะ มันได้ปลาเคิ่งนำเด้ เราไม่ได้ปลาเคิ่งตกท้ายแล้วก็ 7 โลเลย 7 โลมันก็ 2,000 3,000 แล้วเนาะ ปลาน่ะ โอ้ย อยากไปหาเด้ กล้าก็บ่อยู่ พอข้าก็ไปข้าน่ะ ผิดกันเว้ย เอา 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 682 คอยเหลือ เบิ่งกันเด้อ เบิ่งเด้อ อันนี้ 2 โลของเขานะ อันนี้ 2 โลของผู้นี้ มันก็ย่านแหละครับ พ่อยังบ่เห็น พ่อมันยังย่านคือกันเบิ่ง สุดท้ายเป็นปลาข้าเว้ย เป็นงึกงึกงึก โอ้ย ครับ ไปเบิ่งปลากับพี่น้อง ปลาเพีย มันยังได้ปลาเพียอยู่ ปลางามๆ ปลานะพี่น้อง เต็มกระถัง นี่จ้า ปลาเพิ่นสิไปขายมื้อนี้ หมู่พาเพิ่นลงมาซื้อพี่น้อง ซื้อไว้ให้เพิ่น มาเมื่อวานฮอดบ่ได้ เมื่อวานนี่เมือ ได้ปลาบ่กี่โล เท่าไหร่ตัวเมื่อกี้นี้ 50 บวกเงินเธออย่าลืม แม่น กับ 120 ปลาจ้า ปลาของตาสะออนเนาะ อยู่เต็งน่ะปลา เต็งน่ะเป็นตาปลา เต็งหมัก เต็งซื้อไปฟิตไว้ บ่ เออ พวกปลายาง พวกปลาหนังเด้ พวกปลาบ่มีเกล็ดนะ เฮาหมัก คนที่มาเลย บ้านเขาก็บ่แล้ว ซ้ำตัวบอกเขาว่าหาปลาแล้วเขาก็มาเลย เออ โอเค เฮ็ดหว่านเบิดปะ หว่านพวกอีแม่ของเฮาก็หว่านเบิดนี่แหละนะ หว่านน่ะ ที่ว่าหว่านข้าวนาใส่นาอยู่บ้านพี่วะ แม่มันน่ะหว่าเว้ย อ๋อ นาอยู่บ้านนะวะ เอาก็ให้มันเช้าแล้ว มันอัดไว้มันสิบ่ตายบ่เนาะ ตาย เรื่องตาย อาจจะใส่มันก็ตาย มันขึ้นแต่น้ำเธอ แต่ว่าคันเธอบ่มัน เธอก็ซื้อน้ำแข็งใส่เพิ่ม แต่ว่าแป๊บเดียวก็ฮอดบ้านแล้ว ไปใส่อยู่บ้านเขาก็ได้ หรือว่าซื้อใส่แถวห้างค้าก็ได้ ปลามันขึ้นมาสดๆ อยู่แล้ว แต่ว่าเรื่องน้ำแข็งนะเอาเพิ่มอยู่แล้ว ตัวจะไปซื้อใส่เพิ่มก็ซื้อ ข้าวเดียวไปฮอดบ้านแล้วก็เทใส่ แม่น ยังสดอยู่ปลานะ ไว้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  โอเค โอเค บ๊ายบาย ซื้อปลาแล้ว เพราะว่าลมมาบูไว้น้อง ข้อยยังย่านฝนตก ข้อยอยากคล้องข้อยแล้ว ลมมาบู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 มา ของใกล้สิแล้ว อย่าให้แล้วก่อนได้ แจ้งมาโลดบ่ตกตกจ้า แจ้งมาแล้วมันไม่ตกหรอก มันกลัวคลองเราไม่สวย ลมก็มาพุ้น คลองก็สิแล้ว เด้ วิทย์เลยเด้ ไปตกทางอื่นนะ ตกทางอื่นแล้ว นี่งามๆ คลองอะไรพี่น้องเอ้ยนี่ เอกเก้าข่อยบักงามๆ สิมาตกห้ำข่อย ข่อยแล้วได้ ข่อยอุตส่าห์ออกแบบบักคักพวกนี้ อย่างน้อยก็ให้กรีดขอบนี่แล้วก่อน คลองไส้ไก่ คลองไส้ไก่นะฮะ เพิ่นว่าใส่แล้วมื้อนี้ ใกล้กำลังสิแล้ว ฝนมันมาพี่น้อง มีแต่ลม บ่มีฝนจ้า บินไปเลยจ้า ข้อยบ่ต้องการให้เจ้าตกวันนี้ ปกติข้อยฮ้องหาฝนเสมอ แต่ข้อยบ่ต้องการ ข้อยอยากให้คลองข้อยแล้ว นี่ ให้เพิ่นเอาดินที่มันเป็นดินดาก ดินแข็งมาถมนี่พี่น้อง เพราะว่าคันดินทรายมันปลูกบ่งาม เอาดินนี้มาถมนี่ เพราะว่าตามขอบนี่นางสิปลูกไฟเกาหลี ปลูกกำแพงมันสิมาพี่น้อง นางปลูกปีก่อนน่ะมันตาย ปลูกจนฮอดเป็นไดน้ำนี่ ฮอดปั๊มน้ำนี่ นางปลูกปีก่อนมันตาย เพราะดินทรายน่ะปลูกปิดยาก มันตาย บัดนี้ปีนี้ก็เลยให้เพิ่นเอาดินอาสา เอาดินนี่มาถมนี่ซะ นี่ให้เพิ่นเอาดินดากดินแข็งมาถมให้ เพราะว่านางสิปลูกไฟเกาหลี บัดนี้ก็ติด เฮาสิได้กำแพงไฟเกาหลีครบถ้วนเลยเด้อ ถ้าเบิ่งเด้อ เขาสิได้กำแพงไฟเกาหลี กำแพงต้นไม้ครบบ้าน นี่ เลข 9 อยู่นี่ เป็นกำแพงเขียวสุดพุ้น อ้อมพุ้น อ้อมมาฮอดนี่ แล้วก็สิมีตรงมานี่จ้า เพราะว่าได้ถมดินแล้วสิได้ปลูกแล้วพี่น้อง บัดนี้ไฟเกาหลี แล้วเนี่ยนางก็สิสั่งอิฐมาอ้อมไปเลย เพราะว่าบ่อยากให้มันขึ้น นางก็สิสั่งเกาหลีมาลงเลย คันบ่ นางสิซ้ำ คันซ้ำยัน สิซ้ำเอง สิรักษาบ่ให้หญ้าขึ้น ว่าสิเอาใส่เป็นกำแพงอ้อม มันก็สิงามเนาะ แนวมันก็สิเด่น คักคักคัก ดินแข็งนำมาใส่พี้ก่อน ดิน แม่น ขึ้นสุดแล้วข้อยสิปลูกกำแพงต้นไม้ลงมาให้สุดฮอดพี้ ฮอดไดพี้ ดินทรายมันปลูกยาก ดินทรายมันปลูกบ่ติด ข้อยปลูกไปรอบหนึ่งแล้ว มันแบบปลูกยากกับมันหญ้าขึ้นหลาย รอบนี้ดินดากสิง่ายอยู่ดอก ดินนี่คันเฮาเอาเสียบลงมันอยากติด ตอนนั้นมันเหนียวดิน ฝนเป็นใจ มันบ่ตกใส่เฮาดอก สูงก็ซ่างมัน ขอบนะ คอยมันสลบลงมาคือตอนนั้นเป็น เล็กน้อยเขาก็ต้องก้นปลูกต้นไม้อยู่แล้ว พี่น้องจ้า สิฝากบรรยากาศไว้ส่ำนี้เดี๋ยวเจอขอนไม้ เจอขอนไม้ คลองใส่ไก่ เลข 9 ข้อยกำลังเป็นเลข 9 งาม กำลังสิแล้วพี่น้อง กำลังสิแล้วจ้า เด้จ้า ลมก็วิดไปแล้ว คือสิบ่ตกดอกพี่น้อง สาธุ ให้ข้อยเฮ็ดแล้วจั่งตกเด้อจ้า เพราะว่าย่านมันเจือน ระแวงย่านคลองเจือนนั่นแหละ หนีแล้ว ลมมากี่บักแฮงๆ จะตกใจพี่น้อง ลมแบบแฮงคัก พี่น้องจ้า สวยบ่จ้า คลองใส่ไก่เฮาพี่น้องจ้า อันนี้ออกแบบเอง ตัวหนังสือนี่ก็คือเป็นคนเหน่งเชือกฟาง เหน่งเอง เฮ็ดเองผู้เดียว บำเด็จจนเหน่งเชือกฟางแล้ว จั่งได้ให้เพิ่นมาขุด เจอตออันหนึ่ง ขุดมื้ออื่นก็คือสิแล้วสมบูรณ์นะพี่น้อง แล้วก็สิปูผ้าเลย เพราะว่าผ้าก็มีครบแล้ว กรีดขอบนั่นๆ แล้วก็ปูผ้าเลยแบบนี้ ปูผ้าแล้วก็สบายใจแล้วพี่น้อง เพราะว่าที่ระแวงย่านมันเจือน เพราะมันเป็นดินทรายเด้ มีแค่ดินดากปกหนาซื่อๆ เลข 9 เนี่ยก็ก่อนสินางเวลานานเนี่ยก็เอาตลับเมตรวัดคักแน่ไว้ มันความกว้างความใหญ่ให้มันส่ำให้มันงามนะ คันมันบ่พอดีมันก็บ่งามเลยเนาะ นี่งามบ่ งามบ่คะ นางออกแบบเองแหละค่ะ คันเป็นคลองขึ้นมาปุ๊บ เฮาก็มีสะพานข้ามน้ำน้อยๆ บัดนี้มีน้ำใส มีน้ำใสๆ มีปลาลอยวนไปวนมาเนาะ แล้วก็เห็นวิวข้างเฮือน เขียวๆ จั่งซี้ วิวเขียวๆ จั่งซี้พี่น้อง เขียวจั่งซี้ วิวเขียวๆ เพราะว่ากำแพงต้นไม้เฮาก็สิเอาให้ฮอดสุดพุ้น เขียวฮอดปั๊มน้ำเลย มันก็สิบาลานซ์กันเด้บัดนี้ เขาจะได้ต้นไม้บาลานซ์กันนี่ ถึงมานี่ นี่ เขียวอันนี้ บาลานซ์กันจะถึง สายไวโพดบ่คะ ขอโทษนะคะ ย่านลายตานี่ งามบ่พี่น้อง มุมสูงเลยนี่ ขึ้นกระได ถ่ายเลข 9 ให้เบิ่ง ฝากเป็นกำลังใจให้นางแหน่เด้อจ้าพี่น้องจ้า ฝากบรรยากาศไว้ส่ำนี้แหละจ้า สบายดีเด้อพี่น้อง